สำบายดีทุกคนและสวัสดีครับเด้อพี่น้องเอ้ย เอ้า เรื่องราวเรื่องเดิมพี่น้อง หลังจากที่ตู้ก้อนลาวได้แล้วเวียก หย่าฮ้างเว้าความกันปะกันกับเมียแล้วพี่น้องเอ้ยเนาะ ลาวก็มาถึงบ้านถึงเฮือนลาว ก็มียูทูบเบอร์หลายๆ คนมาถ่ายเนาะ ลาวก็ได้ให้สัมภาษณ์หรือได้เว้าไว้ว่า กรณีที่เมียลาวยกมาเว้าเนี่ย ก็บ่มีข้อมูลความจริงลาวว่าเนาะ หาเรื่องมาเว้าเพื่ออยากปะลาวว่า อยากกลับไปหาผัวเก่าว่าซั่นพี่น้องเอ้ย อ้าว ตู้ก้อนอยากว่าเมียกลับไปหาผัวเก่า ก็เลยแต่งเรื่องกู้เรื่องหาเรื่องอยากปะ อยากให้ลาวผิดว่าซั่นเนาะ เอา สำหรับคอมเมนต์หรือทุกคนที่คอมเมนต์เข้ามาในช่องของตู้คำก็ส่วนมากก็จะพร้อมทั้งแม่อะไรนะ แม่ทองบ่ แม่มาลัยทองอย่างนี้แหละพี่น้องเอ้ยเนาะ ผู้นั้นนะ เพราะว่าตู้คำเข้าใจเนาะ ผู้หญิงมันก็ต้องเข้าข้างผู้หญิงอยู่แล้ว แต่สำหรับตัวของตู้คำเอง ตู้คำบ่เข้าข้างใดเนาะ ตู้คำอยู่กลางๆ และอัปเดต และแสดงความคิดเห็นเล็กๆ น้อยๆ หรือว่าตามกระแสหมู่ไปนี่แหละพี่น้องเอ้ยเนาะ เฮ็ดจั่งใดเฮากันอยู่ต่างประเทศ อัปเดตเล็กๆ น้อยๆ แหละพี่น้องเอ้ย เอ้า สิจริงบ่จริง แต่ว่า กับทักทายสบายดีและสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนทุกคนเด้อเนาะ บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวหรือต่างประเทศ หรืออยู่ไฮ่อยู่สวน ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขคือเก่าพี่น้องเอ้ยเนาะ เอา ทักทายกันยามแลงพี่น้องเอ้ยเนาะ 6 โมงครึ่งน้อยๆ กะเรื่องราวที่เฮาได้ลงไปหั่นพี่น้องเอ้ยเนาะ เรื่องตู้ก้อนพี่น้อง หลายๆ คนเนาะ FC ที่ว่าเข้ามาคอมเมนต์หั่นพี่น้องเอ้ยเนาะ ส่วนมากกะจะบอกว่าสิ่งที่เมียลาวเว้าหั่นเป็นเรื่องจริงว่าซั่นพี่น้องเอ้ยเนาะ แต่ว่าคลิปนี้พี่น้องเอ้ยเนาะ คลิปนี้ที่ตู้คำจะพาทุกคนไปเบิ่งไปชมเนี่ย ส่วนตัวของตู้ก้อนเองหั่นพี่น้อง ลาวก็ว่าเหตุผลฟังบ่ขึ้นเนาะ คนที่อยากปะหรือว่าอยากไปจากเฮาเนี่ย มันสามารถทำได้ทุกอย่างว่าซั่นพี่น้องเอ้ยเนาะ แม้กระทั่งว่าเรื่องที่บ่มีมูลความจริง เพิ่นก็ยังเอามาเว้าให้มันเป็นเรื่องเป็นราว ซึ่งมันบ่มีข้อมูลและมันบ่แม่นความจริงว่าซั่นเนาะ ทางตู้ก้อนลาวได้ว่าแนวนี้พี่น้องเอ้ย ส่วนตัวของตู้คำเองนี่ก็ สิ่งที่ลาวเว้ากับเมียลาวเว้านี่ก็ และตู้คำเองก็ได้ติดตามหรือว่าได้ฮู้เรื่องราวประวัติของตู้ก้อนเนาะ ส่วนเมียลาวนี่ก็เฮาก็ยังบ่ฮู้ดี แต่สิ่งที่ผู้หญิงคนหนึ่งเนาะ สิออกมาเว้าหรือออกมาถกเถียงกันแบบนี้เนี่ย ถ้ามันบ่แม่นเนี่ย เพิ่นบ่เว้าดอกพี่น้องเอ้ยเนาะ เพิ่นบ่เว้าแน่นอน เพราะว่าเพิ่นก็ อิหยังพี่น้อง ยกตัวอย่างคือลาวเว้าว่าตู้ก้อนเนี่ย เวลามีเพศสัมพันธ์กัน หรือว่ามีเรื่องราวอิหยัง ก็มาเว้าประจาน มาเว้าขวัญนำหลังอิหยังประมาณนี้นะพี่น้อง ถ้าว่ามันบ่แม่นจริงนี่ ลาวสิเว้าเฮ็ดหยังเนาะ เพราะว่ามันก็เป็นเรื่อง ถือว่ามันก็เป็นเรื่องปกติของสังคม หรือว่ามันก็มีเรื่องแบบนี้มาแต่พ่อแต่แม่เนาะ ซั่นเฮาก็บ่ได้เกิดมาดอกพี่น้องเนาะ เรื่องราวแบบนี้ บาอกบากันนี่ ผู้หญิงกับผู้ชายนี่เนาะพี่น้องเนาะ แต่ว่ามันก็เว้าได้ แต่ต้องเบิ่งสถานที่เว้า และสิ่งที่เฮาเว้าไปน่ะ มันควรเว้าบ่ในจุดนั้นน่ะนะ หม่องนั้นน่ะ สถานที่นั้นน่ะพี่น้องเนาะ เป็นหยังตู้คำคือเว้าแนวนั้นพี่น้อง คือมันมีคอมเมนต์เดียวพี่น้องเอ้ยเนาะ คอมเมนต์หนึ่ง เพิ่นว่า เดี๋ยวตู้คำสิขึ้นให้เบิ่ง เพิ่นว่าอันนี้พี่น้อง ช่องนี้บ่เป็นกลางบ่ บ่เป็นกลางเลย อิหยังประมาณนี้นะพี่น้อง ตู้คำยังบอกเลยว่า กลางบ่กลางน่ะ เฮาก็เว้าตามข้อมูล หรือว่าเว้าตามที่เพิ่นถกเถียงเรื่องนี้ขึ้นมาอยู่เนาะ และข้อยก็ฮู้จักตู้ก้อนดีอยู่เนาะ อยากฝากถึงคอมเมนต์นี้เด้อ ฝากถึงคอมเมนต์นี้แหละ ข้อยอยากฝากถึงว่าช่องนี้ ช่องนี้นะ ฮู้จักเบิด ไอ้ ยูทูบเบอร์ทุกคนที่ไปถ่ายตู้ก้อน แม้กระทั่งตู้ก้อนเองเนาะ และบริเวณนั้น บ้านนั้นน่ะ ตู้คำก็ฮู้จักเบิดเนาะ ตู้คำฮู้จัก และสิเป็นกลางบ่เป็นกลางเนี่ย ตู้คำก็บ่ได้เข้าข้างทั้งพุ้นทั้งพี้เนาะ เพียงแต่ว่าสิ่งที่เมียลาวเว้าหั้น มันก็อยากตรงกันกับตู้ก้อนเนาะ เพราะว่าตู้ก้อนเอง ลาวเองก็มีเมียมาหลายคนแล้วเนาะ และคนนี้อยู่นำกันคือว่า 21 มื้อหนึ่งได้ว่าซั่น เนาะ มีเหตุผลอิหยังที่ว่าอยากปะอยากเลิกกันเนาะ แต่ว่าคลิปนี้เนี่ย ตู้คำสิพาไปเบิ่งไปชมนี่ คือแนวนี้พี่น้อง ตู้ก้อนลาวว่าแนวนี้ ที่เมียลาวหาเรื่องอยากปะกับลาวเนี่ย หาเรื่องใส่ลาวเนี่ย เมียลาวอยากกลับไปหาผัวเก่าว่าซั่น พี่น้องเอ้ย เมียลาวอยากกลับไปหาผัวเก่า ซึ่งมันแม่นจริงหรือบ่ ตู้ก้อนก็ว่าผู้ที่เว้าให้ฟังก็คือผู้ที่พาไปหั้น หลังจากเรื่องมันจบแล้ว เพิ่นจั่งเว้าให้ฟังว่าซั่นพี่น้อง เอ้า มันจริงแท้บ่พี่น้องเอ้ยเนาะ สิเป็นจั่งใดก็อย่าพี่น้องเอ้ยเนาะ เฮามีหน้าที่ออกความคิดเห็นหรือว่ามีหน้าที่ถ่ายอัปเดตไปตามกระแส ตามสังคม ตามยุคโลกโซเชียลเนาะ บางคนว่า เออ ครอบครัวเพิ่น ครอบครัวเพิ่นก็แม่น แต่ว่ามันออกทางโซเชียล ทางยูทูบถ่ายเพื่อให้ทุกคนได้แสดงความคิดเห็นต่างๆ นานาไป ก็แล้วบ่ว่ากันเนาะ แต่ว่ายูทูบเนี่ย ตู้คำจะบอกเลย เพจทุกช่อง ทุกอิหยังก็อย่า บ่ว่าสิเป็นข่าวช่องใหญ่ๆ ช่องดัง ก็ต้องไปตามกระแส ตามเรื่องราวที่มันเกิดขึ้นอยู่แล้วเนาะ เนาะ พี่น้องทุกคน เอา คลิปนี้ก็ฝากไว้ส่ำนี้ เดี๋ยวจะพาไปเบิ่งไปชมตู้ก้อนเว้าพี่น้องเนาะ สิ่งที่เมียลาวปะคือลาวว่าเมียอยากคืนหาผัวเก่านั่นเองเนาะพี่น้องเนาะ เอา ไปเบิ่งไปชมกันพี่น้องเอ้ยเนาะ คลิปนี้เฮาก็จะเว้าเพียงเท่านี้แหละ ต่อไปก็คือสิติดตามตู้ก้อนว่าลาวสิจั่งใดต่อเนาะ เพราะว่ามันก็จบไปแล้วกับลูกกับเมียลาวก็ได้ บ่ว่าหยังดอกพี่น้องเอ้ยเนาะ ไปเบิ่งไปชมนำกัน เลิกกันว่าเนาะ เออ จักเพิ่นสิว่ากันจั่งใด เออ อย่า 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 มันว่า อย่าแล้ว อย่า เว้าพื้นอ้ายเนาะ โดย เบิดเอื้อยน้องแม่นบ่ ไปโอบล้อมน่ะ ทั้งนั้นทั้งนี้ ทั้งนั้นก็ทั้งพ่อบ้าน ทั้งแนวโฮมแม่นบ่ เอื้อยน้องของเขาแหละ มาโอบล้อมให้คืน ก็ตกลงคืน มันก็คืนมา แต่ว่าในสามข้อที่ผูกมัดเมียนมี หนึ่งมามันว่าโทรหาผู้ชายเจ้าก็บ่ได้ โทรมาก็บ่ได้ นี่ เว้าแบบ อันหนึ่ง สั้นเนาะ อันสองมาไป อันกลางค่ำกลางคืนก็บ่ได้อีก อยู่มันหลายอันนะ มีข้อจำกัดหลายอย่างเนาะ ครับ คือว่าค่ำมานี่ให้ปิดโทรศัพท์ไว้เลย เออ แปลว่าข้อผูกมัด ข้อผูกมัด เนาะ คันสิเว้าแล้วมันเป็นแนวนี้น่ะ ลางเทื่อเด้ เมียโทรมา คนมันเป็นหมอแม่นบ่แหละ มันก็หาว่าเฮานี่โทรใส่ผู้แช่ผู้สาว ก็คือกันกับมื้อนั้นแหละ ว่าผู้สาวโทรมาใส่ อ้าว โอ้ย กับผู้สาวตั้งแต่เฮาบ่ทันได้เอากันเนาะ เขาก็ถามข่าว เป็นจั่งใดเดี๋ยวนี้ เอาเมียแล้วบ่เอาแล้ว เขาก็ถามคืน เจ้าเด้ ยังบ่ได้เอา ไผเฮ็ดไฮ่ไถนานำ มื้อนี้เฮ็ดกับน้อง กับลูกแล้วแหละ เออ ก็เดี๋ยวว่านะ อันนี้ มันก็เอาโลดบัดนี้ มันก็ยังมาเล่าอยู่ใน เด้ ลงคลิปมันก็ลงคือกัน มันว่าว่าข้อยโทรหาผู้สาวนั่น คืนนั้นสองเทื่อสามเทื่อ มาคิดไปมาหายมา เขาใส่คาเจ้าเมียแล้วเด้ มันสิมาอีกบัดนี้นั่น บ่ได้ ยันมันแก้คาบ่ได้ ออกแต่ข้อนี่นั่น มันเอาแล้ว มันผูกเจ้าเมียแล้ว เข้าใจบ่แหละเนี่ย โดย ถ้าเจ้าเฮ็ดแนวนั้นแนวนั้นเนี่ย สิให้เขาโลดแม่นบ่แหละ เรียบร้อย บัดนั้น ในความสัญญาแม่นบ่ เขาลงบันทึกเมียนได บัดนี้ลางเทื่อว่าเฮาบ่ได้เฮ็ด มันก็เว้าเฮ็ด แม่นบ่ ของแนวมันอยากปะอยู่ โดย อยากปะเฮาอยู่แหละ เจ้ามื้อนั้น เท่านั้นโมง เท่านี้โมง เจ้าโทรหาผู้สาวบ่เรื่องเฮ็ดอันนั้นอันนั้น เอากู บ่เรื่องเฮ็ดอันนั้นอันนั้น เอากู จังว่าน้องชายนะ อย่า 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 หาเงินบ่ทันได้ เมียเป็นอันนี้ มันแม่นความมันแล้ว จังว่าเลิกกันซะไป เสียเท่าเสียแล้วเนี่ย ไคกว่าสิเสียตื่มอีกได้ มันว่า มันแม่นความน้องมัน อย่า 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 เมือว่า บ่ บ่พ่อใหญ่ บัดนี้เงินค่าดองยังบ่ได้เอาคืนเบิด บ่เอาจักกีบนะ ร้อยหนึ่งก็บ่เอา น้ำเสียงเนี่ย จนว่าคนเฒ่าแก่ในโฮมอยู่หั่นเนาะ ต้องมีคมมีคาย มีนั่นมีนี่แม่นบ่เลย มีอยู่เหล้าป๋องหนึ่ง จักเงินสิเป็นจักแสนอยู่ในคันนั้นนั่นหั่น หากเรื่องของเขาดอก ธรรมดาไปเว้าอยู่แม่นบ่ ก็เลิกลากันก็ต้องมีพาข้าวพาแกงแม่นแล้ววะ มากิน บ่มีหยัง บ่มีเลยบ่พ่อใหญ่ เฒ่าแก่จนเอาแกงหัวงอก โอ้ย ออกมาคือบ้านเขาแล้ว โอ้ย เจ้าเห็นกันในใสเขา เอ้า เห็นในเพจในไลน์บ่ หรือว่าเจ้ามาหาเขา บ่แล้วอะ มีคนเอาไปให้ ป้าด ในนี่ก็เอาเนาะ เขาว่า บ้านเขาเองได๋ เออ แต่บ่แม่นว่าบ้านอื่นได๋ ในบ้านเขาเอง วันนี้เจ้าก็ บ้านเขายังบ่พร้อมเนาะพ่อใหญ่เนาะ เอา โอ้ ตายแล้ว จักไผจะพร้อมเด้ แนวพร้อมก็บ่ที่บ่ทันดอก อันนี้บ่แม่นเล่าอันนั้นดอก เว้าตามเหตุที่มันเป็น จักว่าน้องชายน่ะว่า โย คันมีเงินก็เอาเมียแต่งผู้ใหม่ จักว่าใครก็ชนะ โย ใครก็ไปแล้วเหอะ เลิกกันมาเฉยๆ บ่พ่อใหญ่ บ่แม่นได้แต่ 2 ทิศปลายนึงบ่ อยู่นำกันน่ะบ่ เอา 21 มื้อ 21 มื้อ 21 มื้อ อ๋อ 21 มื้อ ถืกมื้อหนึ่ง 500,000 บ่พ่อใหญ่ ถืกมื้อหนึ่ง 500,000 ป้า อ๋อ หลังจากนั้นเห็นบ่ มันว่าหวาน อัน ข้อยอันอยากอันนั้นกับมันเว้าความคิดหลาย อยากไปอยู่ไปนอนนำมันหั่นนะ มาแล้วตอนนั้นแหละ มันว่าข้อยนี่เจ็บท้องน้อยนี่ คือดากสิออกนี่ มันเว้ากับมันเองอะได้ เออ เอ้า เจ้านี่บ่ตีบ่ทานดอก มันว่าแนวนี้กับผัวอยู่คือเก่าหัก ข้อยบ่อยากให้เฮ็ด บ่อยากให้นอนนำปานใด มันว่า เออ ข้อยน่ะมันเจ็บ เป็นอันนั้นมันเว้าน่ะ ข้อยก็เลยอย่าบัดนี้ โอ้ นอนนำ บ่ได้นอนนำ นั่นไปซัง ฮู้จักอยู่เมียเป็นอยู่บ่อนนั้นคับขันเนาะ เฮาบ่แฮงสิไปซ้ำเติมแล้ว เฮาก็อย่า โอ้ บัดนี้มันจังเว้าว่าเฮาจังซั่นจังซี่กับมันน่ะนะ โอ้ย แท้จริงนะมันเองนะเว้า พ่อใหญ่ก็คิดยากอยู่เลยว่าเนาะพ่อใหญ่เนาะ เอาแล้ว เมียเนาะพ่อใหญ่เนาะ เออ โย มันก็เบิดเท่านั้นแหละเนาะพ่อใหญ่ เว้าเนี่ยเว้า ธรรมดาแล้วเฮ้ย อ่ะ ข้อยอย่ามัน ฮู้จักอยู่ เมียเป็นบาดไปแทง เอาไม้ไปแทงไปทัง แม่นๆ เอา บ่เว้าเรื่องนี้เนาะ มันผ่านไปแล้ว จักหน่อยสิว่าเว้าต่อเพิ่นอีกนะ เออ เว้าเรื่องใหม่ไปซะ อย่า มันจังว่าข้อยเว้าในนั้น เว้าในนี่กับมัน โอ้ย โอ้ จักสิเว้าแนวใด ข้อยคาในความเว้าดอก ของแนวผู้หนึ่งหาใช้ แนวอยากปะ คือกันกับเมือในรถแม่นบ่ เขาเว้าชูอัน ชุมนั้น เขา มันปะแล้วเขาจังเว้าชูฟัง อันชุมมันไปนำกันนั่น สองผัวเมียนั่น ผัวเก่าน่ะโทรมาให้คืนไปหา อ่ะ ข้อยสิชอบเบิ่งมันสิคืนไปหาผู้นั้น หรือว่าเว้าลิ้นซื่อๆ ไปจัก ผัวเก่าอยู่บ้านนาละโอ่งน่ะ โทรมา โอ้ นั่นเด้ เว้านำเขานะ เขาบ่เว้า ถ้าปะกันแล้วเขาจังเว้าสู่ฟัง เออ นั่นๆ เนาะพ่อใหญ่เนาะ นั่นๆ จะขึ้นไปหาไผก็หาแล้วกัน คนนั้น คันสิไปเอาไผก็ตาม คันยังสิบ่ปะประเพณีนี่นั่น เอาโกย บ่เป็นเฮือนบ่ มันบ่เป็นเฮือน แล้วโลด มื้อนั้นข้อยมาเห็นนั่น เอาขันนั่น ดอกไม้เนาะ ขันห้านี่มา ตัดภาพมาก็เจอกับตู้คำคือเก่าหั่นแหละพี่น้องเอ้ยเนาะ เป็นจั่งใดทุกคน FC ทุกคนเนาะ หลังจากที่ได้เบิ่งได้ชมแล้วเนาะ คิดว่าสิ่งที่ตู้ก้อนเว้าเนี่ยเป็นเรื่องจริงบ่ หรือว่าทุกคนบ่เชื่อเนาะ หรือว่าจั่งใด สำหรับตัวตู้คำเองเนี่ย ตู้ก้อนลาวนี่ ลาวคิดว่าลาวนี่ผ่านหยัง ผ่านมาหลายแล้ว เมียส่ำเล็กส่ำน้อยที่ข้อยเอามาอยู่นำเนี่ย แฮ่งงามกว่าเจ้า ลาวคิดแนวนี้ ลาวจึงกล้าไปทวงสินสอดคืนเนาะ แต่ลาวไปบัดไปเจอคนจริง เจอคนเก่งคือกันบาดนี้ เจอคนเว้าอันนั้นคือกันบาดนี้ เจอคนบ่ลงคนบ่ยอมคน ข้อยบ่ผิด ข้อยบ่ยอม ข้อยผิด ข้อยยอม พร้อมพิจารณาใหม่ พร้อมปรับตัวใหม่สิ่งที่ข้อยผิด นี่พี่น้องเอ้ย แต่ถ้าข้อยบ่ผิด ข้อยบ่ยอม ก็เป็นเรื่องราวที่ YouTube บ้านเฮาได้ไปถ่ายหลายๆ ช่องหลายๆ คนเนี่ยเนาะ ได้นำมาเสนอพี่น้อง โดยเฉพาะตัวตู้คำเองเนาะ ก็เหตุการณ์เหตุงานไปนำอัปเดตเรื่องราวที่เป็นกระแสหรือเรื่องราวดราม่าลง ตู้คำก็ จะอัปเดตเล็กๆน้อยๆ แสดงความคิดเห็น เพราะช่องบ่ถูกปิดเนาะพี่น้องเนาะ กลับบ้านไปจั่งถ่ายเป็นทางการพี่น้องเอ้ย สำหรับช่องของตู้คำเองเนาะ เอา กะประมาณนี้พี่น้องเอ้ย ขอขอบคุณขอบคุณหลายๆเด้อ FC ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกด Subscribe ให้ ขอขอบคุณขอบคุณหลายๆนะพี่น้องเนาะ สำหรับคลิปนี้สิเป็นจั่งใดกะ ถ้าว่าตู้คำเว้าผิดพลาด หรือบ่ม่วนบ่เหมาะสมอันใดก็กราบขอโทษขออภัยหลายๆเด้อเนาะ แต่ตู้คำก็อาจจะฮู้เท่าบ่ถึงการณ์ จั่งใดก็พิจารณากันเนาะ ผิดบ่ถูกบอกกันได้ เอ้า ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ